豆油做得改變食个東西，乜做得做豆油个人改變。最重要个就係啊，又俗又好食个豆油，定著愛用機器來做。 𠊎建議啊，用人工做較好。豆油師傅，生命做出來个事。 機器呢？ 人工啊！ 機器，機器正做得出來。機器做， 人工啊！ 太破啦！ 破个！5月30、31，暗晡頭8點，精彩結局，請準時收看《眾緣生》。